น้องจะพาพี่ล่องใต้ไปเที่ยวทะเล เหนือลงเลนะดูว่ากาละ จ๊ะเอ๋ พ่อแม่พี่น้องจ๋า มื้อนี้อีหล่าอยู่เซ็นทรัลอุบลราชธานีเด้อจ้า แต่พิเศษแฮงจ้ะมื้อนี้ เซ็นทรัลแห่งนี้ได้ยกจังหวัดภาคใต้มาไว้หม่องนี้ที่เดียวแล้วจ้า บ่ว่าสิเป็นตรัง ภูเก็ต กระบี่ พังงา สตูล ระนอง มาไว้ที่นี่ที่เดียวแล้วจ้ะ ไป อีหล่าสิพาไปเบิ่งจ้า เริ่มขึ้นแล้วจ้า กับงานอันดามันเฟสติวัล กินเพลิน เดินฟิน ถิ่นอันดามัน อีหล่าสิพามาเบิ่งสินค้าดี สินค้าเด่น และการบริการท่องเที่ยว กว่า 40 ร้านค้าเลยจ้า มาให้พ่อแม่พี่น้องชาวอุบล และก็จังหวัดใกล้เคียง มาย่างช็อปได้อย่างสุดฟินเลยจ้ะ มื้อนี้อีหล่าน้อยมาเป็นมื้อแรกเลยจ้า ปลาหมึกจ้า อาหารทะเลแปรรูปจ้ะ ปาดปาดปาด ของซื้อของขาย สินค้าหลากหลายคักเลยจ้ะ น้ำพริกจ้า อู้ มากเลย บัดนี้อีหล่าสิพาไปย่างชิมอาหารใต้เด้อจ้ะ บอกได้เลยจ้าว่ารสชาติแซ่บสุดใจอีหลี เอาเส้นหนึ่งเลยจ้า ได้จังฮู้ ป๊าด ยังร่อย ยังร่อย หล่าน้อยก็มาพ้อเอฟซี มาขอถ่ายรูปนำจ้า น่าฮักบักคักเลย อีหล่าขอบคุณนะจ้า ไข่มุกอันดามันจังหวัดพังงาจ้า อู้ ร้านไข่มุกปัญญาปันหยี ไข่มุกอันดามันจากพังงาจ้า อีหล่าขอบคุณนะจ้า สินค้าโอท็อปจากภูเก็ตก็มีจ้า งานผ้าฝ้ายจ้า เดี๋ยวลุง เนี่ย ตรงนี้ หนูเลือกเลย หนูอยากได้ใบไหน เอาไว้ใส่สตางค์ ครับ ชอบไหม สวัสดีครับ ขอบคุณครับ มาเบิ่งรองเท้าทับกันจ้า ปัดปัดปาด กิจกรรมที่ได้จัดขึ้นในงาน อีหล่าบอกเลยว่ามีไฮไลท์ตลอดการจัดงานเลยจ้า ค่ะ คนสวย ยังร่อย ยังร่อย เอาขนมจีบให้อีหล่าแน่เด้อจ้า ขอบคุณจ้า ป๊าด ยังร่อย ยังร่อย อันดามันเฟสติวัล ยามแลงๆ ก็สิมีมินิคอนเสิร์ต แล้วก็ศิลปินบักหลายท่านเลยจ้ะ บ่ว่าสิเป็น ยูกิ ไหทองคำ วงสามสามศิลป์ พอส จันทพร รวมถึงการแสดงศิลปะวัฒนธรรมอีสาน และอันดามันจ้า ในงานจัดขึ้นโดยสำนักงานพาณิชย์จังหวัดตรัง ร่วมกับสำนักงานพาณิชย์ภาคใต้ ฝั่งอันดามัน จัดขึ้นระหว่างวันที่ 4 ฮอด 8 กันยายน 2567 ที่ลานอควาเรียม ชั้น 1 ศูนย์การค้าเซ็นทรัลอุบลราชธานีจ้า อย่าลืมแวะมากินเพลินเดินฟิน ถิ่นอันดามันนะจ้า ภาคใต้บ้านเฮาเด้อจ้า